గొంతు ఇన్ఫెక్షన్స్ రావడానికి చాలా కారణాలు ఉంటాయి. ఒకటి మెయిన్ సీజన్, వెదర్. సో కోల్డ్ క్లైమేట్ అట్లా వచ్చినప్పుడు ఫుడ్ ద్వారా కూడా రావచ్చు, తినే పదార్థాలు. సో ఇవన్నీ జాగ్రత్తలు తీసుకోవాలి. సో మోస్ట్లీ ఏదైనా తినే పదార్థాలు, తాగే పదార్థాలు, చల్లటి పదార్థాలు అండ్ వెదర్ ఆల్సో ప్లేస్ అన్ ఇంపార్టెంట్ రోల్. చలికాలంలో ఎస్పెషల్లీ కిడ్స్కి చాలా సెన్సిటివ్ ఉంటారు. స్కూల్ గోయింగ్ కిడ్స్కి ఎట్లా ఉంటుందంటే క్రాస్ ఇన్ఫెక్షన్స్ అంటాము. సో ఒక కిడ్ నుంచి ఇంకో కిడ్, సెకండ్ కిడ్ టు థర్డ్ కిడ్, అట్లా క్రాస్ ఇన్ఫెక్షన్స్ అయ్యే ఛాన్సెస్ ఉంటుంది. త్రూ ఎయిర్ బార్న్ స్ప్రెడ్ ద్వారా కూడా ఇన్ఫెక్షన్స్ వచ్చే ఛాన్సెస్ ఉంటుంది. సో దీనివల్ల థ్రోట్ ఇన్ఫెక్షన్స్, కోల్డ్ కాఫ్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి మనకు. 62 లక్షల మంది ప్రజల్లో మెడ్ప్లస్ బ్రాండ్ మెడిసిన్స్ కి మారడం వలన 915 కోట్ల రూపాయలు సేవ్ చేసుకున్నారు. అదే మెడిసిన్స్, అదే క్వాలిటీతో 50 to 80% డిస్కౌంట్లు.